హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వరల్డ్ మిస్టరీస్. సాధారణంగా ప్రతి ఒక్కరికి రైలు ప్రయాణం అంటే సరదాగా ఉంటుంది. రైళ్ల వలన సమయం ఆదా అవుతుంది. మన గమ్యాలకు సులభంగా తక్కువ సమయంలోనే చేరుకోవచ్చు. అయితే ఈ రోజుటి మన వీడియోలో అత్యంత వేగంగా ప్రయాణించే రైళ్ల గురించి తెలుసుకుందాం. మరి వాటి వివరాలు తెలుసుకోవాలంటే ఈ క్రింద రెడ్ కలర్ లో ఉన్న సబ్స్క్రైబ్ బటన్ ని క్లిక్ చేసి మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి. ప్రక్కనే ఉన్న బెల్ సింబల్ ని తప్పకుండా యాక్టివేట్ చేసుకోండి. దీంతో మా ప్రతి వీడియోను మిస్ అవ్వకుండా చూడొచ్చు. ఇక మన టాపిక్ లోకి వెళితే నంబర్ 1, షాంఘై మ్యాగ్లేవ్. ఈ రైలు గంటకు 434 కిలోమీటర్ల వేగంతో ప్రయాణిస్తుంది. చైనాలో ప్రయాణించే అన్ని రైళ్ల కన్నా ఈ రైలు అత్యంత వేగవంతమైంది. షాంఘై మ్యాగ్లేవ్ ట్రాన్స్పోర్టేషన్ డెవలప్మెంట్ కంపెనీ లిమిటెడ్ దీన్ని ఆపరేట్ చేస్తున్నారు. సిమెన్స్ మరియు థాయ్సన్ గ్రూప్ కలిపి ఈ రైలుని నిర్మించారు. నంబర్ 2, హార్మోనీ CRH 380A. ఈ రైలు గంటకు 380 కిలోమీటర్ల వేగంతో వెళుతుంది. ఈ రైలును చైనాలో అమలు చేశారు. ప్రపంచంలోనే అత్యంత వేగవంతమైన రైళ్లలో ఇది 2వ స్థానంలో ఉంది. చైనా మినిస్ట్రీ ఆఫ్ రైల్వేస్ దీన్ని ఆపరేట్ చేస్తున్నారు. దీని టాప్ స్పీడ్ గంటకు 416 కిలోమీటర్లు. ప్రయాణికులను అతి తక్కువ సమయంలో వారి గమ్యాలకు చేర్చడం దీని లక్ష్యం. నంబర్ 3, AGV ఇటాలో 360. ఈ రైలు గంటకు 360 కిలోమీటర్లు ప్రయాణిస్తుంది. ఇది ఇటలీ AGV సంస్థ యొక్క మొదటి రైలు. ఏప్రిల్ 2012లో దీనిని అధికారికంగా ప్రారంభించారు. కానీ అంతకు ముందే ఏప్రిల్ 2007లో గంటకి 574 కిలోమీటర్లు ప్రయాణించి వరల్డ్ రికార్డ్ ని సొంతం చేసుకుంది. నంబర్ 4, సిమెన్స్ వెలారో EAVS 103. ఇది గంటకు 310 కిలోమీటర్ల వేగంతో ప్రయాణిస్తుంది. వెలారో ఈగో జర్మన్ యొక్క ఇంజనీరింగ్ కంపెనీ సిమెన్స్ దీనిని నిర్మించారు. స్పెయిన్ లోనున్న వెలారో యొక్క పేరు AVS 103గా పేర్కొనబడింది. ఈ రైలు స్పెయిన్ నుండి ఆపరేట్ చేయబడుతుంది. నంబర్ 5, టాల్గో 350. ఇది టాప్ స్పీడ్ తో గంటకి 350 కిలోమీటర్లు ప్రయాణిస్తుంది. స్పెయిన్ యొక్క ఈ రైలు అతి తక్కువ సమయంలో ప్రయాణికులను తమ గమ్యాలకు చేర్చి అందరినీ ఆశ్చర్యపరుస్తోంది. స్పెయిన్ దేశంలో అత్యంత వేగంగా ప్రయాణిస్తున్న రైలుగా దీనిని చెప్పుకోవచ్చు. నంబర్ 6, N700 షింకాన్సెన్. జపాన్ లో ప్రయాణిస్తున్న ఈ రైలు 5 సిరీస్ ను కలిగి ఉంది. అలాగే దీని పూర్తి పేరు షింకాన్సెన్ హయాబుసా. ఇది గంటకు 350 కిలోమీటర్ల వేగంతో ప్రయాణిస్తుంది. జపాన్ లోనున్న అత్యంత వేగవంతమైన బుల్లెట్ ట్రైన్ గా దీనికి గుర్తింపు దక్కింది. ఈ రైలుని 2027లో వ్యవసాయ రంగంలో ఉపయోగించడానికి సన్నాహాలు జరుగుతున్నాయి. దీని స్పీడ్ లిమిట్ గంటకు 320 కిలోమీటర్లు. ఇది 6 ఆటో స్టేషన్స్ మధ్య సర్వీస్ అందిస్తుంది. నంబర్ 7, ఆల్స్టమ్ యూరో డ్యూప్లెక్స్. ఇది గంటకు 320 కిలోమీటర్ల వేగంతో ప్రయాణిస్తుంది. దీన్ని ఫ్రాన్స్ రైల్వే కంపెనీ SNCF ద్వారా ఆపరేట్ చేయడం జరుగుతోంది. ఇది స్విస్ మరియు జర్మన్ రైల్ నెట్వర్క్ తో సంబంధం కలిగి ఉంది. దీని ప్రత్యేకత ఏంటంటే ఇందులో ఒకేసారి 1000 మంది ప్రయాణించవచ్చు. నంబర్ 8, SNCF TGV డ్యూప్లెక్స్. ఇది గంటకు 320 కిలోమీటర్ల వేగంతో ప్రయాణిస్తుంది. అంతేకాకుండా ఫ్రాన్స్ లో ఉన్న అత్యాధునిక రైళ్లలో ఇదొకటి. ఇందులో ప్రయాణించే ప్రతి ప్రయాణికుడికి గాల్లో ఉన్నట్లే ఉంటుంది. నంబర్ 9, ఫ్రషియారోసా 1000. ఈ రైలు ఇటలీలో ప్రయాణిస్తుంది. ఇది గంటకు 300 కిలోమీటర్ల వేగంతో వెళుతుంది. దీనిని ఇటాలియన్ స్టేట్ రైల్వే ఆపరేటర్ ట్రెనిటాలియా ఆపరేట్ చేస్తోంది. ఈ రైలు నిర్మాణంలో ఇటాలియన్ రైల్ మ్యానుఫ్యాక్చరర్ ఆన్సాల్డో బ్రెడా మరియు మల్టీనేషనల్ కాంగ్లోమెరేట్ బొంబార్డియర్ ట్రాన్స్పోర్టేషన్ కలిపి భాగస్వామ్యం వహించారు. నంబర్ 10, THSR 700T. ఇక చివరిగా అత్యంత వేగవంతమైన రైలు జపాన్ లో ప్రయాణిస్తోంది. ఇది గంటకు 300 కిలోమీటర్ల వేగంతో వెళుతుంది. జనవరి 5, 2007లో ప్రారంభించిన ఈ రైలును తాయ్వాన్లోనే ఒక ప్రత్యేకమైన రైలుగా చెప్పవచ్చు. సో చూసారుగా ఫ్రెండ్స్, ప్రపంచంలో అత్యంత వేగవంతమైన 10 రైళ్ల గురించి ఈ వీడియో గనుక మీకు నచ్చినట్లయితే వెంటనే లైక్ చేయండి. మీ విలువైన అభిప్రాయాలను క్రింద కామెంట్ బాక్స్ లో తెలియజేయండి. మీ ఫ్రెండ్స్ అందరికీ వాట్సాప్, ఫేస్బుక్లలో షేర్ చేయడం మర్చిపోకండి. మరో ఇంట్రెస్టింగ్ టాపిక్ తో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు సెలవు.